อันดับต่อไปนี้ ผมป้อหนานตัน ดวงมณี อายุ 70 ปี๋ อยู่บ้านหนองอาบจ๊าง ตำบลสำโป่ง อำเภอแม่ริม จะได้แสดงพระธรรมเทศนาพระไตรปิฎก เล่มตี้ 5 เรื่องสิงคลสูตร ผูกตี้ 4 ต่อไป ฉะนั้นขอเรียนเชิญบรรดาท่านผู้สดับรับฟังทั้งหลาย สดับรับฟังได้แล้ว ณ บัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โพธิสัตว์เจ้าข้านิ่งในใจ๋ว่าดังนี้ กูจักไปพิจารณาดูยังงูนั้นก่อนเต๊อะ ว่าอั้นแล้ว ก็เข้าไปสู่ตี้อยู่แห่งงูก่อน ก็ยืนอยู่ตี้บ่ไก๋เต้าใด ก็เรียกโดยงูโดยกำว่า ดูกรา ภิกขะวา อันงูตั๋วนั้นก็ออกมาดังกำเรียกตี้เดียวนั้น ก็ไหว้โพธิสัตว์เจ้า คือว่าเจ้าราศีแล้วก็กล่าวว่าดังนี้ ข้าแก่เจ้ากู คำอันได้ 40 โกฏก็มีในตี้นี้ เจ้ากูจงยกออกมายังเข้าของตังมวลแล้ว จงเอาไปไว้ต๋ามใจ๋มังเต๊อะ เมื่องูตั๋วนั้นเวนหื้อคำตัง 40 โกฏดังอันโพธิสัตว์เจ้ากล่าวนั้นแล้วว่า ดูรางูต้าน อันว่าคำ 40 โกฏแก่กูดีนักแล ในเมื่อพโยชนะโดยเข้าของเงินคำประมาณเต้านี้เกิดมีแก่เฮาดังอั้น ก็หากจื้อมีมาแล โพธิสัตว์เจ้ากล่าวดังนี้แล้วก็ไปสู่สำนักแห่งหนูเล่า กันว่าหนูออกมาแล้วก็เวนยังคำ 30 โกฏแก่โพธิสัตว์เจ้าโดยประก๋านสันเดียวกั๋นนั้นแล โพธิสัตว์เจ้าก็ไปสู่สำนักแห่งนกแขกเต้าเล่า แล้วก็เรียกนกแขกเต้าตั๋วนั้นหื้อมาออกมาสันเดียวนี้ แม่นว่านกแขกเต้าตั๋วนั้นก็บินลงมา เต็มใบงิ้วโดยกำอันตี้เรียกตี้เดียว ก็ไหว้โพธิสัตว์เจ้าว่าดังนี้ ข้าแก่มหาราชเจ้า ผู้ข้าจะกล่าวแก่ญาติแห่งข้าแล้ว จักหื้อไปเอาข้าวสาลีอันหากเกิดมีโดยตนเองแต่ป่าหิมพานต์วันนั้น ดังอั้นก็ควรจะลือฮู้ว่าไปควรนั้นจา เมื่อนั้นนกแขกเต้าตั๋วนั้นถามว่า เปื้อจักไปเอาหลวงข้าวสาลีมาแต่ป่าหิมพานต์ ดังอั้นโพธิสัตว์เจ้าก็กล่าวว่าดังนี้ ในเมื่อพโยชนะโดยข้าวสาลีแห่งกูมีดังอั้น กูก็หากมาสู่สำนักแห่งต้านเล่าจะแล กล่าวว่าอั้นแล้ว ก็พาแต่สำนักแห่งนกแขกเต้าตั๋วนั้น โพธิสัตว์เจ้าก็คะนิงใจ๋ว่าดังนี้ ในกาละบัดนี้ กูจักไปพิจารณาส่องดูยังพญาดะระถะราชานี้เล่าเต๊อะ ยังจะฮู้คุณกูอันจะลือฮู้ว่าบ่ฮู้จักกูนั้นจะลือ แล้วพญาพระก็สำราญไปในสวนอุยานแห่งเมืองหลวงเจ้าเจ เจ้าตาปัญสารสีกระทำลีลาแห่งสลมบัวละมวลงามแล้วก็เข้าไปสู่เวียง เปื้อจักเอาเข้าเป๋นนิบาต ในขณะยามนั้น พญาทุรัฏฐราชาก็ขึ้นขี่คอจ๊างตั๋วประเสริฐอันประดับด้วยเครื่องประดับตังมวล ก็กระตำปะตักขิณา ซึ่งเวียงปาราณสี โดยยศปริวารอันมาก พญาก็หันโพธิสัตว์เจ้า อันมาแต่ไก๋ก็คะนิงใจ๋ว่าดังนี้ ตาปัสสาราสีต๋นนี้ มาใค่กิ๋นข้าวน้ำโภชนะอาหาร ก่อนจะเข้ามาสู่สำนักแห่งกูจะแล ตาปัสสาราสีต๋นนี้ก็บ่สำแดงคุณอันใดแก่ต๋น ได้กระตำแก่กูเมื่อก่อนนั้น ในต้ามก๋างราชบริษัทตังสี่ตลอดไป กูก็จักได้หื้อได้ตัดหัวฤๅษีต๋นนี้เสียดาดาบนั้นเต๊อะ พญาทุรัฏฐะ ทุฏฐาราชะคะนิงในใจ๋ว่าอั้นแล้ว ก็จึงเล็งดูนาราชบริษัทบ่าวแก้วแห่งต๋น เมื่อนั้นบ่าวพญาฮู้อาก๋านอันเล็งดูแห่งพญาเขาจึงกล่าวว่าดังนี้ ข้าแห่งมหาราชเจ้า จักมาใค่หื้อผู้ข้ากระตำดังฤๅจา พญาทุปะทุฏฐาราชะนั้นกล่าวว่าดังนี้ ดูราเปิ้นตังหลาย ฤๅษีต๋นนี้หลายนั้นดังเฮาใส่ใจ๋ ดูนี้มาใค่หันกูจักกล่าวเจื้อใดนึ่ง อันนึ่งจาแลสู่ต้านตังหลาย อย่าหื้อมันผู้เป๋นกาลกิณีผู้นี้มาเปิงว่าจักหันกูเต๊อะ สูจุ่งผูกมัดแปเมือหลังแล้วจุ่งตี๋ในตี้สี่แห่ง แห่งสี่แห่ง จักลากออกจากเวียงนำไปสู่ตี้ฆ่าคนแล้ว สูจุ่งตัดหัวแห่งฤๅษีต๋นนั้นเสียแล้ว สูจุ่งเอาหัวเสียบไว้ในป๋ายไม้เหลี่ยมเต๊อะ เสนามาตังหลายก็ฮับเอากำอาญาแล้ว เขาก็ผูกมัดเอามหาสัตตราศีเจ้าอันหาโต้ษบ่ได้ เขาก็ตี๋ไปในตี้สี่แห่ง คือว่า ตี๋หัว ตี๋ปาก ตี๋หู ตี๋เสี้ยง และเขาก็นำเอาไปตี้ฆ่าคน วันนั้นโพธิสัตว์โต อารานาคิตัวมหาราชธาติเนนิกาเสมัง กาดามหาโพธิสัตว์เจ้าโตนั้นหากตี๋ไปใจ๋ๆ ก็บ่ฮ้องไห้ ก็บ่ห้ามเขา หื้อเขาตี๋ไปต๋ามใจ๋ วันนั้นเต้ากั๋นต๋ามต๋นหาโต้ษบ่ได้ ก็กล่าวคาถาหื้อคนตังหลายผู้นั้นได้ยินว่า สัจจังกิเลวะมหังสุวรรณกูกัญจิ ยะถาตานิ ยะถายาวะรุณหา นานังปะฏิปาปามิติไสยโย ดังนี้ดังเฮาได้ยินมา นักปราชญ์เจ้าตังหลาย ผู้มีปัญญาในโลกนี้ เตียรย่อมกล่าวแน่ดังนี้แต๊ดีหลี ขอนไม้อันแห้งอันต๋าย และคนหากยกออกมาได้ไว้ในปกแห่งต๋น อันไหลไปในแม่น้ำนั้น เป๋นอันประเสริฐดีนัก เหตุว่าขอนไม้อันนั้นอาจจะหื้อกิจก๋านมีต๋นว่าเป๋นหลัวดังไฟก็ดี และอันนั้นมีโดยประก๋านสันใด ผู้จายลางพ่องเตียรย่อมเป๋นคนอกตัญญู บ่ฮู้จักคุณต้านสักอัน กั๋นตำแก่มิตรดังอั้น พระนักปราชญ์เจ้าตังหลายกล่าวว่า จายผู้กระทำร้ายแก่มิตรบ่ประเสริฐสักอัน ก็มีโดยประก๋านดังนี้แล โพธิสัตว์เจ้าก็กล่าวคาถา หื้อคนตังหลายผู้นั้นได้ยินตี้อันเขาดีดังอั้น วันนั้นส่วนว่าจายตังหลายผู้มีผญา อันไปในตี้นั้นก็ได้ยินกำอันผู้จายตังหลายผู้นั้นเขาจึงถามซึ่งโพธิสัตว์เจ้าว่า ดูรา ดังนี้ ข้าแห่งมหาราชเจ้ากู คุณอันใดอันนึ่งเจ้ากูได้กระทำแก่พญาเจ้าตั๋วข้า ยังมีอันจาหรือ โพธิสัตว์เจ้า ก็บอกยังเหตุอันนั้นแก่คนตังหลายว่าดังนี้ ดูราคนตังหลาย อันนี้เฮาก็ได้เอาพญาต๋นนี้หื้อข้ามป๊นจากฟองน้ำอันใหญ่แล้ว มัดได้จีวิตดีหลี พญาต๋นนี้หากได้ฮู้บ่ฮู้คุณแห่งเฮาสักอัน ป้อยหื้อคนตังหลายกระทำร้ายแก่เฮาสันนี้ เรียกว่ามันได้กระทำตุ๊กข์แก่ต๋นมันดีหลีได้ บัดนี้เฮา นี้แม่นว่าต๋ายก็บ่แดงใจ๋สักอัน ก็บ่เป๋นตุ๊กข์สักอัน เมื่อนั้นจาวเมืองตังหลายมานี้ต๋นว่า เสนาอามาตย์ ราชมนตรี พราหมณบดีตังหลายก็เจียรจากั๋นว่าดังนี้ พญาต๋นนี้อธรรมกระทำร้ายแก่มิตร บ่ฮู้จักคุณแห่งต้าน คือว่าเจ้าฤๅษี ต๋นประเสริฐประกอบด้วยคุณอันมาก องอาจมีจีวิตแก่ต๋นดังอั้นจะลือ จ๋ำเริญวุฒิป้อยมีแต่ตี้ได้แก่เฮาตังหลาย โดยอันอาศัยซึ่งพญาต๋นนี้จา เฮาตังหลายจักเอาพญาต๋นนี้เสียเต๊อะ ว่าอั้นแล้วเขาก็เป๋นอันเกียจมากนัก ต่างเขาต่างคนก็ต่างแล่นมา ทุกกำทุกปายก็เข้ามาฆ่าพญาต๋นนั้น อันอยู่ยังคอจ๊าง โดยอันยิงอันแตง โดยสิ่งมีต้นว่าหอกดาบและกองหน้า ไม้ค้อนก้อนเด่น หื้อเสี้ยงจีวิตต๋ายไป เขาก็จักตี๋นพญาต๋นนั้น ตอดยังเหนือลังสะลัง หรือคือเวียง และคนตังหลายมานี้ต้นว่า เสนาอามาตย์ก็อุสาราชาภิเษกยังโพธิสัตว์เจ้า หื้อตั้งอยู่ในราชสัมปัตติอันเป๋นต้าวพญา ก็มีวันนั้นแล โพธิสัตว์เจ้า อันเสวยยังราชสัมปัตติเป๋นต้าวพญา โดยอันชอบตรัสราชธรรมแล้ว ดังอั้นยังมีในวันนึ่ง พญาก็ไปสู่ตี้อยู่แห่งงูแล้วก็เรียกออกมาแล คันว่างูออกมาแล้วก็ไหว้พญาว่า ข้าแก่มหาราชเจ้า คุณจงเอาเข้าของเงินคำพวกนี้เต๊อะ ว่าอั้น พญาต๋นนั้นก็หื้ออามาตย์ตังหลายเอาเข้าของ 40 โกฏินั้นแล้ว ก็เมือสู่สำนักแห่งงู ก็เรียกงูออก หนูออกมาแล้วก็ไหว้พญา เว้นเข้าของ 40 โกฏิหื้อแก่พญาตังมวล พญาก็บ่อาจบ่ ก็หื้ออามาตย์ตังหลายฮับเอาเข้าของ 40 โกฏินั้นแล้ว ก็เมือสู่สำนักแห่งนกแขกเต้า ก็เรียกออกมาวันนั้น แม่นกแขกเต้าตั๋วนั้นออกมาก็ไหว้พญากล่าวว่า จักหื้อเขา หื้อข้าหื้อเขาไปนำเอาข้าวสาลีมาบัดนี้ อันจะลือ พญากล่าวซึ่งนกแขกเต้าว่าดังนี้ ดูรานกแขกเต้า ในเมื่อพโยชนะนี้ดังนี้ กูจะหื้อไปเอามา อันจาต้านจุ่งมาเต๊อะ เฮาจักเมืออยู่กิ๋นกำโดยกั๋นในเมือง และเมืองเฮาปู๊นเต๊อะ ว่าอั้น พญาก็หื้อสัตว์ตังสามตั๋ว คือว่างูและหนู นกแห่งเต้ากับตังเข้าของเงินคำตังมวล ได้ 70 โกฏิ เปื้อสู่เวียงแล้ว พญาก็หื้อสู่ปราสาทราชมณเฑียร ก็หื้อเข้าของไว้หื้อแล้ว พญาก็หื้อแป๋งสถูปคำ เป๋นตี้อยู่แห่งงู หื้อแป๋งคูหาอันนึ่งแล้ว โดยแก้วเจ็ดประก๋าน ก็หื้อเป๋นตี้อยู่แห่งหนู หื้อแป๋งขุมคำอันเป๋นตี้อยู่แห่งนกแห่งเต้าแล้ว พญาก็เตียนยอม หื้อเขาต่อดอกไม้เจือจานด้วยน้ำเผิ้งอันใสถลายคำ หื้อแก่งูและนกแห่งเต้าจุวัน ก็หื้อข้าวสาร กัณฑาสาลีแก่หนูกิ๋นจุวัน พญากระตำบุญตังหลายนี้ ตนว่าหื้อตานรักษาศีลบ่ขาด เอวัง จัตตาโร จะนะ สะมังคะสะโมทะมานาปิ จีวิตัง หะริตวา จีวิตัง ขะยัง ยะถาคัมมัง อะคะมาสุ แม้นว่าสัตว์ตังสี่คือพญา สัตว์ตังสามตั๋วก็พร้อมกั๋นเป๋นอันนึ่งอันเดียว มีใจ๋ยินดีอันผลาภอันจีวิต เมื่อเมี้ยนอายุก็ไปต๋ามกรรมแห่งต๋น วันนั้นพญาจุฑาราชะวันนั้น คือหากได้เตวทัตในกาละบัดนี้แล งูวันนั้น ก็หากได้พระสารีบุตรในกาละบัดนี้แล หนูวันนั้นคือมาได้มหาโมคคัลลานะเถรบัดนี้ นกแห่งเต้าวันนั้นคือมหาอานันทะเถรบัดนี้แล เจ้าราศีต๋นมีบุญสมภารก็ได้เสวยราชสัมปัตติเมื่อไปโลนมานั้น คือว่า คือแก่กูต๋นพระตถาคตะในกาละบัดนี้แล ในจาตกะอันนี้ พระพุทธเจ้าได้สำแดงปุคคละสองจ๋ำปวก คือว่าอาสะปุริสะผู้เป๋นอกตัญญู บ่ฮู้จักคุณต้าน คือดังพญาจุฑาราชกุมาร บ่ฮู้จักคุณเจ้าราศีวันนั้น ได้สำแดงยังปุคคละผู้เป๋นสัปปุริสะกตัญญูกตเวทิตา เตียนย่อมมีปกติอันฮู้คุณแห่งต้าน อันได้กระตำนกแห่งเต้า อันฮู้คุณแห่งเจ้าฤๅษีแล้ว กระตำคุณแก่คนก็บ่ใจ้ สัปปุริสะนั้นบ่เป๋นประโยชนะ ย่อมหื้อเป๋นโต้ษอันนี้ กระตำคุณแก่มิตรฝูงเป๋นสัปปุริสะนั้น น้อยนึ่งนั้นดังอั้นก็เป๋นประโยชนะมากดีหลี ก็เปื้อว่าจักหื้อปุริสะตังหลายผู้ได้สดับฮับฟัง ปฏิบัติเว้นจากมิตรผู้ร้ายอธรรม บ่จ๋ำเริญในชั่วนี้ชั่วหน้า หื้อได้แสวงหามิตรผู้จื้อว่าผู้ดี มีศีลมีธรรม อันหื้อจ๋ำเริญสุขในเมืองฟ้าและเมืองคน บ่ขาดตลาดเถิงอมตะมหาเนรปานเป๋นตี้แล้ว โดยประก๋านดังกล่าวมานี้ และกล่ำข้าศึกสี่จ๋ำปวก อันกระตำเป๋นมิตรนั้น และส่วนจุนทกุมารผู้เป๋นข้าศึกผู้จื้อว่าวิสา ปรมาเหตุมันเต้ามีกำปากว่าอุปัฏฐากเจ้าฤๅษีว่าอั้นแต๊ ใจ๋มันก็โกธมาใค่ฆ่าเจ้าฤๅษีนั้น ล้ำมิตรสี่จ๋ำปวกนั้น งูและหนู นกแก้วเต่านั้น ได้จื้อว่าอุปการะมิตร เหตุเตียมย่อมหื้อเป๋นกุณแก่สหาย ผู้อันควรแห่งต๋น แม้นว่าเจ้าราศีนั้น ผู้เป๋นมิตรผู้นึ่ง อนุกัมปี และเหตุนั้นเตียมย่อมโดยหนูสัตว์ตังหลาย ขุนหาสัตว์ตังหลาย ผู้เป๋นสหายก็ดี ก็มีเสมอกั๋น เมตตาธรรมคือก๋านทำกุณแก่ต้านก็ดีแล ได้เป๋นดังปุคคละผู้มีจื้อว่าปุพพการี สัตว์สามตั๋วมีต้นว่างูและหนูและนกแก้วเต่านั้น เป๋นปุคคละผู้มีกตัญญูกตเวที เหตุฮู้จักคุณแห่งเจ้าฤๅษี เอาจีวิตต๋นแล้ว ก็จึงหื้อเข้าของตระกูลเจ้าฤๅษีและมิตรผู้กระทำหื้อแก่ต้านก่อนนั้นก็ได้โดยยากนัก และมิตรอันผู้ฮู้จักคุณต้านกระทำนั้นก็ได้ยากนักในโลกนี้ และปุคคละผู้มีปัญญาเปิงจักกระทำแสวงหามิตรผู้ดี มีสภาวะดังนี้เปรียบบ่ได้ มิตรผู้มีสภาวะดังนี้ก็หากจะเดินไปผู้เดียวก็เป๋นอันประเสริฐนัก สภาวะอันเป๋นมิตรกับโดยผู้บ่ใจ้สัปปุริสะ อันเป๋นปาปมิตรก็เตียมย่อม ได้เถิงเซิ่งอันฉิบหาย บ่หื้อจ๋ำเริญเข้าของสมบัติอันใด บ่หื้อจ๋ำเริญไปโดยศรัทธา ศีละ หิริ โอตตัปปะ สุตตะ จาคะ ปัญญาได้สักอัน เหตุดังอั้นพระพุทธเจ้าก็จึงสำแดง มิตรผู้มีสี่จ๋ำพวก สิงคาลกสูตร โดยคาถามีต้นว่า อุปการโร จะ เย มิตโต ดังนี้ วันนั้น อัญญะโต โหติ มิตโต โย จะ มิตโต วชิระปะโม อนุกัมปิยัญจิ อาหะ อันว่าลำข้าศึกอันกระทำเป๋นมิตรสี่จ๋ำพวก อัฏฐกถาจารย์เจ้าจักสำแดงลักษณะแห่งอันเป๋นข้าศึก ลักษณะแห่งอันเป๋นมิตรหื้อแจ้งดังอั้น ก็กล่าวว่า โย ทุสสิโต หิ ปาปะธัมโม วชิโร กัลยาณะธัมโม อัตถัง วะเต สิสัง จิโต ธัมมานัสสะ มหาสิตา ทูโป ทูโป หา มิตโต เสโน ทิฏฐิตปา แต๊ และปุคคละผู้หาศีลธรรมบ่ได้ดังอั้น หาสำแดงต๋นเป๋นดังมีศีลมีธรรม กระทำต๋นหื้อสหายจื้อใจ๋จื้อดี และในใจ๋แห่งมันบ่กั๋วโดยนัยยะ บ่ซื่อแก่สหายแห่งต๋นสักอัน บ่กระทำอันหื้อได้โดยดีแก่สหายแห่งต๋น เต้าขงขวายลักเอาเข้าของแห่งต้านและสหายใจ๋ ปุคคละผู้ใดเป๋นปาปมิตรมีสภาวะสันนี้ ก็จื้อว่าเป๋นข้าศึกดีหลี ปุคคละผู้มีปัญญาบ่เปิงประสบพบกับโดยสักอัน ลักษณะแห่งอันเป๋นข้าศึกมีนิสภาวะดังนี้ เปิงเล่าฮู้มาเป๋นดังกุฏา ตาปัสสาละสีในกัมภีร์เอกนิบาตอันนี้ และญาติเต ปาราณสียัง พรหมทัตโต รัชตัง รัตโต เอโก คุตตโย กุหคตโย เอโก กามานัง อุปาทิสสันติ ดังนี้ดังอั้นได้ยินมานี้ ในกาละเมื่อก่อนป๊นไปแล้ว เมื่อนั้นพญาพรหมทัตได้เสวยยังราชสัมปัตติในพญาเวียงปาราณสี ยังมีตาปาสรสีต๋นนึ่งเกียรติได้นัก ก็อาศัยซึ่งบ้านอันนึ่ง จีวิตแห่งมันหั้นแล ยังมีกันทุมพีผู้นึ่งก็หันตาปาสรสีต๋นนั้นใส่ใจ๋ว่าดี มีศีลมีธรรม ก็แป๋งบรรณศาลาได้บานหื้อเป๋นตี้อยู่ ตาปาสรสีต๋นนั้นก็อยู่ศาลาในหลังนั้น และกระทุมพีผู้นั้น ก็อุปถากรักษายังราศีต๋นนั้นโดยโภชนะอาหารอันประณีตในเรือนต๋นทุกวัน และกระทุมพีผู้นั้นมีใจ๋ใส่กรุณา ตาปาสรสีต๋นนั้นมีศีลมีธรรมดีแต๊ เมื่อภัยยะอันกั๋วแก่โจ๋รดังอั้น ส่วนมากระทุมพีผู้นั้น ก็เอาคำ 100 นิฆะนึ่งกดมาโดยสังขยาว่าได้ 45,000 คำ ก็เอาไปฝังไว้ตี้ใก้บรรณศาลาแก่หัวกา ตาปาสรสีต๋นนั้นก็กล่าวว่าดังนี้ ข้าแห่งเจ้ากูจุ่งขุนนา ข้าคอยดูเข้าของอันนี้แด่เต๊อะ เมื่อนั้นตาปาสรสีต๋นนั้นก็กล่าวว่า ดูกราอุปาสกา ต้านบ่ควรกล่าวกาเมสัมภาวะดังนี้แก่นักบวชตังหลาย จื้ออันว่าโลภเอาเข้าของแห่งต้าน บ่มีแก่เฮาอันเป๋นนักบวชดังนี้ กันทุมพีผู้นั้นก็เจื้อกำแห่งฤๅษีต๋นนั้นว่าดีนักแล เจ้ากูหากล่าวว่าดังนี้ มันก็เมือสู่ตี้อยู่แห่งต๋นหั้นแล ตาปาสรสีต๋นเคียดต๋นหลายนัก มันมาใค่ลักเอาคำ 45,000 นั้น คะนิงใจ๋ว่าดังนี้ เข้าของเต้านี้ ก็ปอเลี้ยงจีวิตกูจะได้อยู่นาน 2 วัน 3 วัน มันก็ลักคำอันนั้นไปฝังไว้ตี้อื่นในละแวกหนตางแล้ว ก็ยังอยู่ในบรรณศาลาตี้นั้น รุ่งเจ๊าเจ้าราศีต๋นนั้นก็เมือฉันข้าวในเรือน กระทุมพีผู้นั้นก็กล่าวว่าดังนี้ อุปาสกา เฮามาอาศัยเซิ่งต้านแล้ว ก็เป๋นอันเสี้ยงกาละนานนักแล้ว และกิริยาอันนักบวชตังหลาย อยู่กับโดยคนคฤหัสถ์ตังหลายในตี้นึ่งตี้เดียว เสี้ยงกาละอันนั้นก็ย่อมเป๋นมาละมลทินแก่นักบวชตังหลายมากนัก เหตุอันหลังอันเฮาก็จักไปก่อนจะแล กระทุมพีผู้นั้นก็ไหว้เจ้าฤๅษีแล้ว แม้นว่าขอใจ๋ใจ๋ก็บ่มักเปื้อว่าจะอยู่ เมื่อนั้นกระทุมพีผู้นั้นก็จึงกล่าวว่าดังนี้ ปี้ว่าเจ้ากูบ่มักใค่อยู่หื้อบุญแก่ผู้ข้าแต๊ ดังอั้นก็จงไปต๋ามใจ๋เต๊อะ ว่าอั้น อุปาสกาก็ไปส่งเถิงประตู๋บ้านแล้ว ก็จึงคืนมา ตาปาสรสีต๋นนั้นก็หนีไปไก๋แต๊แต่ตี้นั้น หน้อยนึ่ง คะนิงใจ๋ว่าดังนี้ มากูจักพรางกระทุมพีผู้นี้ หื้อมันเจื้อกำกูก่อน และคะนิงใจ๋ว่าอั้นแล้ว มันก็เอาข้าเส้นนึ่งไป กระทุมพีผู้นั้นก็ถามว่า ข้าแห่งเจ้ากู เจ้ากูดังฤๅและป้อยมานานเล่านั้นจา ฤๅษีต๋นนั้นก็กล่าวว่าดังนี้ ดูราอุปาสกา ยาข้าเส้นนึ่งอันนี้ ในใจ๋ข้าเรือนแห่งต้าน ป้อยนามาขอมาครองตะเก็ดเก๊า จาดาแห่งเฮาว่าอั้นแลไปแลนา จื้อว่าอทินนาตาน อันถือเอาเข้าของแห่งต้านบ่หื้อนั้นมาทลา เต้าเส้นผมนึ่งก็บ่ควรเอา แก่นักบวชตังหลาย เหตุดังอั้นแล เฮาก็เอายาคาเส้นนี้มาส่งหื้อแก่ต้านกทุมพีผู้นั้น ก็จึงกล่าวว่า เจ้าจุ่งอยู่ตอดขาเส้นนั้นเสียแล้ว เมื่อเต๊อะว่าอั้น มันก็คะนิงใจ๋ว่าดังนี้ เจ้าฤๅษีต๋นนี้ซื่อแต๊แลว่าอั้น ก็ยิ่งซ้ำมีใจ๋ใส่ศรัทธายิ่งกว่าเก่า ดังอั้นดังกำดังนี้ เจ้าฤๅษีผู้นี้มีศีลมีธรรมแต๊แล มาทลาเส้นขานึ่งเส้น เส้นใบไม้และใบอันเป๋นของแห่งตาน มีสภาวะดังนี้ เจ้าฤๅษีเป๋นอันมีความสลังยิ่วกั๋วเสียศีลเสียธรรมแห่งต๋น ก็มาส่งยาเส้นนึ่งของเก่า วัจดาไปหั้นแลอันนึ่งแล้ว ก็ไหว้ครบนบครบยำเจ้าฤๅษีต๋นนั้น ก็ส่งเจ้าฤๅษีต๋นนั้นไปเล่า วันนั้น ตัตตาปะนะโพธิสัตโต บรรดา นาถาจะยัง ตัสมิง เตวะเนวิวาโสกะหิโตติ ในกาละเมื่อโพธิสัตว์เจ้าได้เกิดมาเป๋นลูกวรรณะ เป๋นมานวะ มันนั้นผู้นึ่งอันได้มีผญา อันไปในปัจจปาจันตบาลอันนั้นก็ไปจอดในเรือนแห่งนายกทุมพีผู้นั้น ในเมื่อกาละเมื่อนั้น โพธิสัตว์เจ้าได้ยินกำแห่งมหาราชฤๅษีต๋นนั้น ก็ฮู้โดยผญาแห่งต๋นแล้ว เข้าของแห่งกทุมพีผู้นี้ อันฤๅษีต๋นหากเอาแต๊ดีหลี และฮู้ว่าอั้นแล้ว จึงถามกทุมพีผู้นั้นว่าดังนี้ ดูราสหายเจ้า เข้าของอันใดอันนึ่ง อันต้านหากไว้ในสำนักแห่งฤๅษีนั้น ยังมีอันจะหรือกทุมพีกล่าวดังนี้ ดูกราสหาย ขามดอยนี้ข้าอันข้าหากเอาไปไว้ในสำนักแห่งเจ้าฤๅษีต๋นนั้น โพธิสัตว์เจ้ากล่าวดังนี้แล้ว มีและมีดังอั้น เจ้าจงไปพิจารณาดูยังเข้าของอันนั้นปันเต๊อะ กทุมพีผู้นั้นก็ไปสู่บรรณศาลา ก็บ่หันยังคำอันนั้น ก็มาปรณกล่าวว่าดังนี้ ผู้นึ่งผู้ใดมาลักเอาไปอันจา โพธิสัตว์เจ้ากล่าวดังนี้ ดูราสหาย คำแห่งเจ้าอันผู้อื่นเอาฤๅษีต๋นเกียรติต๋นหลานี้ มันลักเอาได้ และสหายจุ่งมาลา จะไปไล่เอาเจ้าฤๅษีต๋นนั้นเต๊อะ ว่าอั้น โพธิสัตว์เจ้ากับตังกทุมพีผู้นั้นก็ไปโดยสัพพัน ก็มาเกิดตันยังเจ้าฤๅษีต๋นนั้นแล้ว ก็ตี๋ถิ่ม ถิ่มมือมันแล้ว ก็จ๋ำเอาขามตังมวลมานับเสี้ยงหั้นแล โพธิสัตโต สุวรรณัง ทิสวา โพธิสัตว์เจ้าหันขามอันนั้นแล้ว อันจะติดาติฤๅษีต๋นนี้ ดังกำว่าดังนี้ ดูราฤๅษีเจ้า ต๋นเกียรติหลายอันจะหรือ ขามนี้ข้าอันต้านหากลักเอาแล้ว ดีนี้ต้านมาลักมาเอาของมาตลาเส้นข้าอันหาก้าบ่ได้มากั๋นต๋ามสันเตหะอันสันหลังในเส้นข้า อ หน้าห้องในเก๊า จะด่าไว้ไปนั้นแล ป้อยใส่ใจ๋ว่าเหี่ยวกั๋วจะเสียสิ้นน้ำจา กล่าวว่าอันนี้ก็กล่าวเป๋นคาถาว่า ตวาจากะลิงนาเต อสิสันหาสังคีลาภินิมพินเนติมันเต อัญจันโต โนเขนาสังอะละหะละหัง อันว่าดูราฤๅษีต๋นเคียดร้ายต๋นหยาบ กำปากกำจา แห่งต๋าแม่นอันม่วนอันหวาน แต่เจียรจาอันละเอียดเลี่ยนกลม ควรผานาต้านมากันตำสันเตหะสลังในมาทะลาเส้นคา อันข้องในจะดาเก่าก็ไปใส่ใจ๋เหนี่ยวมากั๋วเสียศีลว่าอั้น ป้อยมาลักเอาคำร้อยนิคะแก่ผู้ข้า ต้านนี้เป๋นคนอกตัญญูก่อนเต้าฮู้ดูเป๋นดังเส้นคา หากกาบ่ได้แล โพธิสัตว์เจ้าติราศีต๋นนั้นแล้ว ก็หื้อกำสอนว่าตั้งแต่นี้ไปเมื่อหน้า ต้านอย่ากระทำกรรมอันผิดมีสภาวะดังนี้เต๊อะ ว่าอั้นแล้ว อันว่าเจ้าราศีต๋นนั้นก็โดย สุขสำราญวันนั้น นายกาตุมปี้ผู้นั้นคะนิงใจ๋ดังนี้แล้ว กูก็บ่ฮู้ว่าฤๅษีต๋นนี้เป๋นข้าศึกแก่กูว่าอั้น ก็ใส่ใจ๋ว่ามีศีลมีธรรมแต๊ดีหลี สหายแห่งกูฮู้ลักขณะ แห่งคนผู้อันเป๋นข้าศึกดีหลี ปี้สหายกูบ่ฮู้ก็บ่บอกแก่กูดังอั้น ก็บ่ได้คำร้อยนิคะนี้ว่าอั้นแล้ว ก็ฟันคำเกิ่งนึ่งหื้อแก่สหายแห่งต๋น จายผู้มีปัญญาแม่นเต้าได้ยิน กำปากกำจาก็ฮู้ว่ามันผู้นี้เป๋นข้าศึก บ่ใจ้เป๋นมิตรว่าอั้นว่านั้น ก็คือโกฏฐากันตาในกาละบัดนี้แล ในจาตกะอันนี้ พระพุทธเจ้าได้สำแดงลักขณะแห่งข้าศึกอันกระทำต๋น เป๋นมิตรสี่จ๋ำปวก เหตุว่ากุกราราศีต๋นนี้มีใจ๋อธรรม เต้าจักนำเอาเข้าของแห่งสหาย คือนายกาตุมปี้ผู้นั้นอยู่ใจ๊ใจ๊ ลวดได้เป๋นข้าศึก กระทำต๋นเป๋นดังมิตรผู้มีจื้อว่ายะตันทาสัตถุ กุลตาราศีต๋นนั้นเล่า มันเต้ามีกำปากเป๋นประมาณ เจียรจาถ้อยกำดังสัปปุริสะเจ้า ก็พูดถ้อยกำดังสัปปุริสะ ก็ลวดเป๋นข้าศึกอันกระทำต๋นเป๋นมิตรผู้จื้อว่าจิวรปรมัง ดังปุญจาผู้มีปัญญาอันได้หื้อเป๋นกุณแก่สหาย บ่หื้อฉิบหาย คือนายกาตุมปี้ผู้นั้นได้ จื้อว่าเป๋นอุปาสกา ต๋ามปี้เหตุว่าได้คำตังมวลอันพระพุทธเจ้าเตสนาในจาตกะอันนี้ เต้ากฎหมายหื้อฮู้ว่าปุคคละผู้เป๋นข้าศึกกระทำต๋น เป๋นดังมีกำนี้จุอันแล ตี้นี้อัตถกถาจารย์เจ้าจะสำแดงลักขณะแห่งคน อันเป๋นกัลยาณมิตรเล่า ก็กล่าวว่าดังนี้ โย สิวาลากัลยะธัมมา ปัณฑิโต อุจจุโต โหติ วิรูปาปิ ทุกขันโต ยัตถา วัคคโน จะ โส ปะมิตโต คนผู้ใดมีศีลมีธรรมอันดี มีปัญญาฮู้ยังอัตถะอันเป๋นประโยชนะ ก็บ่เป๋นประโยชนะ ฮู้ยังโต้ษ กุณอันควรกระตำ มีใจ๋ซื่อเป๋นอันควรเจื้อนัก บ่ยากกดเลวแก่มิตรสหาย แม้นมีลูกผังหลายตุ๊กข์ไร้เข็ญใจ๋เต้าใดดังอั้นก็ดี คนผู้นั้นก็ยังฮู้กุณ มีสภาวะสันนี้เป๋นมิตร หื้อจ๋ำเริญเข้าของสัมปัตติ ยสะ บริวารนานา ปุคคละผู้อันใดเป๋นมิตรสหายผู้ดีเตียน ย่อมจ๋ำเริญสรีสัมปัตติดีหลี คือดังนายอนาถปิณฑิกะมหาเศรษฐีได้จายผู้นึ่งจื้อว่ากาลกิณี เป๋นมิตรวันนั้นแล โส อนาถปิณฑิโก เตสัง สหสุนิโต เอกลัง จะตัง มะเนหิกัง อันนาดังได้ยินมานี้ ยังมีจายผู้นึ่งกาลกิณีได้เล่นปุณฑุเล กับโดยนายอนาถปิณฑิกะเศรษฐีเป๋นมิตรสหายกั๋น แต่เมื่อยังเป๋นเด็กอ่อนมีศาสนศีล 10 ประก๋าน ได้เฮียนในสำนักแห่งอาจ๋ารย์ผู้เดียวกับกั๋นวันนั้น ในกาละนั้นบ่นานเต้าใด จายผู้จื้อว่ากาลกิณี ก็เป๋นคนตุ๊กข์ไร้เข็ญใจ๋บ่ขาด เปื้อว่าจักไปเลี้ยงจีวิตต๋น ก็เข้ามาสู่สำนักแห่งมหาเศรษฐีก็มีแล ต้านมหาเศรษฐีฮู้ลักษณะแห่งคนนั้นเป๋นมิตร ก็มาเล้าโลมกาลกิณีผู้นั้นหื้อเข้าสวน เข้าสา เข้าสาแก่มัน และคนจายผู้นั้นฮับเอาเข้าของแห่งต๋น หื้อมันได้ หื้อมันใจ๋ฮู้จุอันนา กาลกิณีผู้นั้นเป๋นจ้างหูแก่เศรษฐีกั๋นต๋ามกำตังมวลจุวัน ในกาละเมื่อคนตังหลายผู้เป๋นมิตรเป๋นสหายแห่งเศรษฐีเป๋นคนกาลกิณีผู้นั้นมันอยู่มากิ๋นกับโดยต้านมหาเศรษฐี เขาบ่ฮู้ลักษณะแห่งคนอันใดเป๋นมิตรผู้ดี เขาก็เข้าไปสู่สำนักเศรษฐีแล้ว กล่าวว่าดังนี้ ดูราต้านเศรษฐี กาลกิณีผู้นี้มันบ่เป๋นเสมอ มันว่าเป๋นอันบ่เสมอกับโดยมหาเศรษฐี เป๋นอันเป๋นตุ๊กข์และไร้เข็ญใจ๋ มีรูปโฉมก็ผางลาย มีจื้อก็ด้อย เป๋นบ่เป๋นประโยชนะสักอันแก่เจ้าเศรษฐี โดยลักษณะกาลกิณีผู้นี้จา เจ้าเศรษฐีจงขับคนกาลกิณีผู้นี้หื้อหนีเสียจากเมือง เมื่อนั้นนายอนาถมหาเศรษฐีก็กล่าวดังนี้ เซิ่งคนตังหลายว่า ดูกราต้านตังหลาย จื้อว่าอั้นว่าตวย แม่นว่ากาลกิณีว่าอั้นก็ดี ก่อนเต้ามารดาราเป๋นพมารดาสหายกู แม่นมีจื้ออันตวย มีรูปผางลาย ตุ๊กข์ไร้เข็ญใจ๋เต้าใดก็ดี ข้าก็บ่อาจเปื้อว่าจักป่วยเสียยังสหายผู้เล่นปุณฑุลีกับด้วยกั๋นมาแต่ก่อนเมื่อยังน้อยนั้นแล มหาเศรษฐีก็บ่ฟังกำคนตังหลายสักอัน ยังมีในวันนึ่งต้านเศรษฐีได้ไปสู่บ้านนายแห่งต๋นในชนบทก็จะไหว้ จายกาลกิณีผู้นี้หื้ออยู่เฝ้าบ้านเฝ้าเรือนแห่งต๋น แล้วจึงออกไป เมื่อนั้นโจรตังหลายยินข่าวสารต้านเศรษฐีจักไปสู่บ้านนายเขาก็เจียรจากั๋นว่าดังนี้ ได้ยินว่าต้านเศรษฐี จะไปสู่บ้านนาแล้ว เฮาก็จักไปคุบเอาเข้าของสมบัติแห่งต้านเศรษฐีนั้นเต๊อะ ว่าอั้น เขาตังหลาย มีมือถืออาวุธเครื่องฆ่า นาโกงหอกดาบก็มากล่าวขึ้น แวดล้อมเรือนเศรษฐีก็อยู่รอบจุกำจุปาย วันนั้นแม่นว่าจายกาลกิณีผู้นั้น ก็บ่อาจเกรงขาม มีความสงสัย เซิ่งอันจักมาแห่งโจรตังหลาย มันก็นอนบ่หลับเต้านั่งอยู่หั้นแต๊แล จายกาลกิณีผู้นั้น กันว่าฮู้สภาวะอันมาแห่งโจรตังหลาย กันต๋ามเสียงอันนี้นั้น เป๋นอันนึ่งอันเดียวทั่วเรือนตังมวล เหมือนดั่งเล่นมโหสรพ ด้วยกำว่า สูเจ้าจงขับวอนปี่และดีดและไปอันเล่นสันนี้เต๊อะ โจรตังหลายได้ยินเสียงอันนี้ เข้าใจ๋ว่าเศรษฐียังเรือน ได้ว่าอั้น เขาก็ถอดเอายังสิ่งมีต้นว่าไม้ค้อนก้อนเดียวเสียแล้ว ก็เข้าแล่นเข้าไปหาวันนั้น เมื่อรุ่งเจ๊าวันลุน คนตังหลายหันก็ไม้ค้อนก้อนดิน อันโจรตังหลายหากละเสียตี้นั้น เป๋นอันสังเวชเหตุดู จะกูลแห่งมิตรผู้ดีนั้น ก็โดยกำดังนี้แล จายผู้จื้อว่ากาลกิณี มีปัญญาฮู้จักพิจารณายาวเลือน มีสภาวะดังนี้แล ตี้บ่มีดังอั้น โจรตังหลายเขาก็จักเข้าไปต๋ามใจ๋อันมักแห่งเขา ก็จะกุบเอาเหย้าเรือนแห่งต้านเศรษฐี แล้วเข้าของสัมปัตติไปดีหลี ความอันจ๋ำเริญสัสดีเกิดมีแก่ต้านเศรษฐี ก็เหตุใด มิตรผู้ดีมีสภาวะใจ๋มั่นคงนั้นแล คนตังหลายก็สรรเสริญยกยอกูล แห่งจายกาลกิณี อันเป๋นมิตรแห่งเศรษฐี วันนั้นเขาก็จึงบอกกล่าวข่าวสารตังมวลแก่เศรษฐีในกาละเมื่อนั้น มันแต่บ้านนายนั้น และในกาละนั้นต้านเศรษฐีก็กล่าวเซิ่งคนตังหลายว่าดีดังนี้ สูเจ้าตังหลายจงขับ ก็จงหื้อกูขับหนียังมิตรอันฮักษาเหย้าเรือน มีสภาวะดังนี้ มิตรผู้นี้เล่าอันเฮาและผีแล ได้ขับหนีต๋ามกำแห่งสูต้านตังหลายแต๊ ดังอั้นเข้าของสมบัติแห่งเฮาหน่อยนึ่งก็บ่ลางว่าจักมี บัดนี้ดีหลี และอันว่าจื้ออันว่าถ้อยกำว่ากาลกิณีนั้นบ่เป๋น มันก็บ่เป๋นประมาณแต๊ ดังหัวใจ๋อันประกอบด้วยพยัญชนะอันเป๋นประมาณได้ เศรษฐีกล่าวดังนี้แล้วก็หื้อเข้าของมากนักกว่าเก่าเล่าแก่จายกาลกิณีอันเป๋นมิตรต้านเศรษฐี วันนั้นเศรษฐีคะนิงใจ๋ว่าดังนี้ กำอันนี้ควรกู้เปื้อว่าจักกระตำหื้อปรากฏแก่ฝูงคนตังหลาย บัดนี้เต๊อะ ว่าอั้นเศรษฐีก็จึงเข้าไปสู่สำนักพระพุทธเจ้า ก็บอกกล่าวข่าวสารตั้งแต่ต้นแก่พระพุทธเจ้าวันนั้นแล สัตถาสัพพัญญู พระพุทธเจ้ากล่าวว่าดังนี้ ดูรามหาเศรษฐี กาลกิณีมิตรมาฮักษาเข้าของสัมปัตติในเหย้าเรือนแห่งตน บ่เต้าแต่นั้นในกาละบัดนี้สิ่งเดียว แม่นว่าในกาละเมื่อก่อนนั้นแล มิตรผู้มีจื้ออันถ้อยว่ากาลกิณี ก็ได้ละเข้าของแห่งนาพระเจ้าตังหลายฝูงนั้น แล้วก็ยังมีเหลือแล พระพุทธเจ้ากล่าวเต้านั้นแล้วก็อยู่บ่ปากหั้นแล ต้านเศรษฐี หากอาราธนาขอธรรมเตสนาดังพระพุทธเจ้าจึงจะนำมายังธรรมเตสนาอันเป๋นอดีตมาหื้อ สาทังกะกับโดยปัจจุปันนวัตถุว่าดังนี้ อตีเต กังหปติ ปาราณสียัง ภุมมทัตราจัง กาเลนตุ โพธิสัตโต มหาเศรษฐี อโหสิ มหายัสโส ตัสสะมุตโต กาละเกเนนะมะ ดูราต้านเศรษฐี ในกาละเมื่อข้ามล่วงป๊นไปแล้ว เมื่อพญาภุมมทัตราชะยังเสวยสมบัติในเมืองปาราณสี ดังอั้นโพธิสัตว์เจ้าได้เกิดเป๋นมหาเศรษฐี มียศบริวารอันมากนัก แต่เป๋นมิตรโพธิสัตว์เจ้า ต๋นนั้นก็มีผู้นึ่งจื้อว่ากาละกิณี เล่นฝุ่นผงธุลีกับโดยโพธิสัตว์เจ้า เมื่อยังน้อยวันนั้นโพธิสัตว์เจ้า ก็เอามันมาอยู่เฝ้ารักษาเข้าของสัมปติเหย้าเรือนแห่งต๋น เมื่อเขาได้เข้าของก็วาดบ่ดี จ๋ำหื้อโพธิสัตว์เจ้าขับหนี โพธิสัตว์เจ้าก็บ่ฟังยังกำคนตังหลาย ก็ได้หื้อมันอยู่เฝ้าเหย้าเรือนแห่งต๋นแล้ว โพธิสัตว์เจ้าก็ไปสู่บ้านใน อันเป๋นตี้ในชนบท แม้นว่าโจรตังหลายจักมาคุบเอาก็บ่ได้ เหตุไว้มิตรผู้ดี เป๋นดั่งใจ๋เฝ้ารักษา เมื่อโพธิสัตว์เจ้าแต่มาในบ้านนา ก็เจียรจาซึ่งคนตังหลายว่าดังนี้ ดูราเจ้าตังหลาย ผู้ดีมีสภาวะดังนี้ เฮาได้ขับหนีต๋ามโดยกำแห่งโจรต้านตังหลายดังอั้น เข้าของสัมปติแห่งเฮาแม้นหน้อยนึ่งก็บ่หลอสักอันจะแล โพธิสัตว์เจ้ากล่าวดังนี้แล้ว จักสำแดงคุณแห่งมิตร จักกล่าวเป๋นคาถาว่า มิตโต อาหะเว สัตตะปัตเตนะ โหติ โหตะมา สัตตะเปตะ ทุติยะ อัฏฐา โมหะปะราธิ จิระสันตะทัง กาละเกเน จะไยยัง ดูราคนตังหลาย ปุคคละอันเต้ารักษา กันว่าสมาตาทะละ กำปากกำจ๋าในหนตางอันย่างเข้าไป 7 บาทย่างเป๋นแล ก็เป๋นมิตรอันมั่นอันคงแต๊ ดังอั้นบ่ก็บ่มี และเหตุบ่ได้ฮู้อันร้ายอันดีสักอัน ปุคคละผู้ใดกระทำกิจก๋านพร้อมกั๋นก็ดี ได้ไปกับโดยอิริยาบถอังมวลตังมวล คือว่านอนก็พร้อมกั๋น ได้ 2 วัน 3 วันดังอั้นก็ดี ก็จักได้จื้อว่าเป๋นสหายอันมั่นคงแต๊ ดังอั้นก็บ่มีแล ปุคคละผู้วันวันบ่ใจ้ญาติวงศาแห่งต๋น และเต้ามีใจ๋เมตตากรุณากั๋น ก็ได้มาอยู่กับด้วยกั๋น ก็นานประมาณเกิ่งเดือนนึ่งก็ดี นานยิ่งกว่านั้นเต้าใดก็ดี มีดังอั้นก็เสมอดังญาติปี้น้องวงศาแห่งต๋นแต๊ดีหลี เหล่านี้ดังเหลือจักละเสียยังกาละกิณี มิตรอันคุ้นเกยกั๋นเช่นกาละอันนั้นนั้นได้ จื้อว่าเฮาก็บ่ละเสียได้ ก็เหตุอันจะเป๋นสุขแก่ต๋นนั้นแล พระพุทธเจ้านำมายังธรรมเตสนาอันนี้แล้ว ก็ชุมนุมมายังจาตกะดังนี้แล กาละกิริเนกิเบ มิตรผู้รักษายังเข้าของแห่งต้านเศรษฐีวันนั้น คือว่าอานันทะเถรต๋นเป๋นภัณฑาการิกะโตรักษาเข้าของ คือว่าธรรมกำสอนในกาละบัดนี้แล ตัตถะ ปาราณสียัง อันว่าเศรษฐีผู้ฮู้ลักขณะแห่งคนผู้อันเป๋นมิตรสมฤทธีโดยสรีสมบัติในเมืองปาราณสีวันนั้นก็บ่ใจ้ปุคคละผู้ใด คือว่าวรองค์ต๋นกูตถาคตะในกาละบัดนี้ ในจาทกะอันนี้ พระพุทธเจ้าจักสำแดงมิตรผู้ดี มีองค์สี่ประก๋านก็แล้ว โดยประก๋านดังกล่าวมานี้ เหตุดังอั้น บริษัทอันได้สดับฮับฟังยังจาทกะอันนี้ ก็จึงปรากฏหมายฮู้ยังมิตรอันประกอบโดยองค์สี่อันมีในสิงคลสูตรนี้แล โดยนัยยะดังพระพุทธเจ้าเตสนาว่า อุปาสกาโล จะโย มิตโต ปัณฑิโต สีลสัมปันโน จาระมะเก ภาวาติ ดังนี้ ปุคคละผู้ใดได้เสพมิตรผู้ดี ย่อมจ๋ำเริญสรีสัมปัตติ ยศบริวารรุ่งเรืองบานงาม ทุกเมื่อแต๊ดีหลี กล่าวว่านายังกากูล เสพมิตรผู้ดีก็แล้ว โดยประก๋านดังกล่าวมานี้แล เสสัง หะระมานะสา สะระเส เสวะอิ ญาเต ภาโว ภาโก จริยัง ญาติธัมเม โก วุจจายาติ อุพัง ภาโก กุเลหิติ พระพุทธเจ้ากล่าวสำแดงยังกิริยาก๋านอันฆราวาสเหย้าเรือน แห่งข้าตังหลายแก่ลูกกบดี ตี้ผู้นั้นเล่าแล พระก็จึงเตสนาว่าดังนี้ ดูราลูกกบดีในเมืองคน คหาผู้มีปัญญาบ่เกียจบ่เบียดเบียนต้าน และหอมยับเข้าของไว้เป๋นกองอันใหญ่ไว้โดยอันชอบธรรมเป๋นกรรมอันเสมอ ดีนักดังอั้นแล อุปมาเป๋นดังฤๅและสมณะ อปรวรรณมเหทนัง แต๊และแม่นว่าเพิงตั๋วละตั๋วกระตำเปียร บ่เบียดเบียนวรรณะกันดะแห่งดอกไม้ตังหลาย แม่เพิงตังหลายเอามาละอองไกสรดอกไม้โดยปีกก็ดี โดยอันจะกอยปากก็ดี กระตำหื้อเป๋นดวงเพิง เต้าโกงจักละโดยลำดับอันนั้นมีสันใด ผิว่าบ่มีดังอั้น จอมปลวกอันปลวกหากก่อดินใจ๋ๆ เซิ่งก๋านอันเป๋นจอมปลวกอันใหญ่ก็มีโดยประก๋านสันใด เข้าของแห่งคนตังหลาย หากหอมยับไว้ใจ๋ๆ ก็จักได้เซิ่งเซิ่งอันเป๋นกอง และเข้าของอันใหญ่นักหนาก็มีโดยประก๋านดังอั้นแล คนขหัสผู้หอมยับเข้าของก็หื้อเป๋นอันใหญ่ก็มีแล สภาวะอันเป๋นดังนี้ก็หากเป๋นของอันควร ในขกูลนั้นอาจว่าจะตังฆราวาสเหย้าเรือนแต๊ดีหลี มันมาคนขหัสอันกระตำฆราวาสหอมยับเข้าของไว้นั้นเต๊อะ น้อยอย่าได้หื้อขาด เปื้อจึงกันตาจึงได้กันตามฆราวาสเหย้าเรือนได้ และคนขหัสผู้มีปัญญา แม้นว่าตุ๊กข์ไร้เข็ญใจ๋ ได้ฟังกำอันนั้น นักปราชญ์ผู้มีปัญญาฉลาดในสิ่งมีต้นว่า ค้าขายโดยอุบายอันชอบธรรม ต๋ามนักปราชญ์ผู้มีปัญญา ดังอั้นก็เถิงเซิ่งอันเป๋นดี มีเข้าของมากนัก เป๋นกองอันใหญ่ ได้เป๋นเศรษฐี เฮาเปิงร่ำเปิงนำเอายังกำพระพุทธเจ้าในเอกนิบาต ในจาติก๋ำเนิดอันเกิดมาเปื้อโพธิสัตว์เจ้า ได้เป๋นจุลกะมหาเศรษฐีวันนั้นมีดังนี้ อตีเต กาลกิริยา เถ ปาราณสียัง พรหมทัตตัง ราชัง กาลันโต โพธิสัตโต สิทธิ ธูเร นิคคัตเต เย ปัตโต เศรษฐี ภาวิ จุลเศรษฐี นามา อโหสิ ในกาละเมื่อข้ามล่วงป๊นไปแล้ว เสี้ยงจิรกาลนานนัก วันนั้นเมื่อพญาพรหมทัตยังเสวยราชสัมปัตติ ในเวียงปาราณสี อันมีในกรุงเมืองกสิรัฐะนั้น โพธิสัตว์เจ้าก็ได้เกิดในตระกูลเศรษฐีผู้นึ่ง เมื่อเถิงวัยยาคือใหญ่มาได้สุดสาดี ก็ได้เถิงฐานะตี้อันเป๋นเศรษฐี จื้อว่าจุลกะเศรษฐีก็ดีแล โส ส่วนอันว่าเศรษฐีผู้นั้นมีปัญญาผู้ฉลาด ฮู้ยังนิมิตตังหลายตวยนักขัตตฤกษ์หั้นแล ยังมีในวันนึ่งจุลกะเศรษฐี ไปเปื้อจักอุปัฏฐากเฝ้าพญา ก็หันหนูตั๋วนึ่งต๋ายในละแวงหนตาง เศรษฐีก็พิจารณาดูนักขัตตฤกษ์อันในขณะนั้นโดยกำว่าดังนี้ โค ลบุตรผู้มีปัญญาอันฉลาดได้กระทำฆราวาสแม่นว่าตุ๊กข์ไร้เข็ญใจ๋เต้าใดดังอั้นก็ดี เอาหนูต๋ายตั๋วนี้ไปขาย เอาก้ามาเป๋นก้าซื้อนาก้าว่าอั้น ซื้อสิ่งของอันใดอันนึ่งแล้วขายไปใจ๊ๆ บ่กะอย่าขาด ก็บ่จะได้เข้าของเงินทองอันใหญ่ ปอเลี้ยงลูกและเมียได้เป๋นเศรษฐีดีจะแล เศรษฐีฮู้ยังนิมิตอันเป๋นดี มีเข้าของเหลือหลายตังหลายอัน หนูต๋ายตั๋วนั้นดังอั้น เมื่อนั้นยังมีจายตุ๊กข์ไร้เข็ญใจ๋ผู้นึ่งได้ยินกำแห่งต้านเศรษฐีผู้นั้น ข้านิงใจ๋ดังนี้ว่า ต้านเศรษฐีนั้นบ่ฮู้ บ่ฮู้และกล่าวกำบ่ลาง จักมีลอยฮู้แล้วจึงกล่าวจะแล มันก็ข้านิงใจ๋ว่าอั้นแล้วก็เอาหนูต๋ายตั๋วนั้นไปตี้กาดตี้นึ่ง ยังมีญิงเฒ่าแก่ผู้นึ่งก็มาซื้อเอาเปื้อประโยชน์จะนา จักเป๋นของกิ๋นแห่งเหมียว มันก็ได้กหาปณามาธดากาคณิกนึ่ง และคือว่าลูกปูนตัง 3 กำและ 4 กำนั้นแล มาซื้อน้ำอ้อยแควนอันเดียว กหาปณากาหากิ๋นหั้นแล จายผู้นั้นหันจ้างของดอกไม้มาแต่งแป๋งป่าไม้ก็ได้ก้อนน้ำอ้อยและนึ่งแล้ว มันก็เอาน้ำอ้อยแควนสามโบยนั้นหั้นแล เมื่อนั้นจ้างของดอกไม้ตังหลายก็หื้อดอกไม้แก่จายผู้นั้นคนละกำมือหั้นแล ในเมื่อวันลุนนั้น จายเข็ญใจ๋ผู้ขายดอกไม้นั้นก็ปอยซื้อน้ำอ้อยแค ว้งเส้นเพชรโดยไปโดยไหนึ่งโดยก้าดอกไม้ ก็เข้าไปสู่สวนดอกไม้หั้นแล ในวันนั้นจ้างของดอกไม้ตังหลายก็หื้อ ก็ดอกไม้อันเป๋นผีเกิ่งนึ่งแล้วก็ยังเกิ่งนึ่งแก่จายผู้นั้น ในกาละนั้นบ่นานเต้าใด จายผู้เข็ญใจ๋ผู้นั้นขายดอกไม้ได้เขาหากหื้อนะ เขาหากหื้อนั้นใจ๊ใจ๊ จายผู้นั้นก็ได้คำประมาณ 8 บาท เหตุมันกาสลาดในอุบาย อันกาขายหนูตั๋วเดียวนั้นเป๋นเก๊ามาดังนี้ก่อนแล ยังมีในวันนึ่งเล่า ฝนตกลมแรงมากนัก กิ่งไม้ ข้าไม้อันแห้ง ไม้แห้งตังหลายอันลมหากมาปัดก็ตกลงมาในสวนอุยานพระพญานั้นแล้ว หลายโดยกิ่งไม้อันอยู่ดังอั้นในสวนอุยานก็ยิน อาจเปื้อว่าจักกวาดเผี้ยวเสียหื้อหมดได้สักอันก็มี จายเข็ญใจ๋ผู้นั้นมันก็ไปในสวนอุยาน แล้วก็กล่าวเซิ่งในสวนอุยานว่า เจ้ากูจงเอาไป อย่าไว้เรี่ยรายในสวนอุยานตี้นี้เต๊อะ จายเข็ญใจ๋อันเป๋นลูกศิษย์แห่งจุลกเศรษฐีผู้นั้น ก็ไปสู่ขวางเล่นแห่งเด็กตังหลาย แล้วก็หื้อก้อนน้ำอ้อยแก่เด็กตังหลายฝูงนั้น แล้วก็หื้อเด็กน้อยตังหลายเอากิ่งไม้ใบไม้แห้งอันนั้นไปกั๋นตำหื้อเป๋นกองไว้ตี้ใก้ประตู๋และสวนอุยานในกาละบัดนั้นแล้วก็มีหั้นแล ตัตตา ในกาละนั้น จ้างปานวอตังหลายอันเป๋นจ้างหมอพญาก็หื้อไปแสวงหาหลัวหั้นแล ราชกุมารโล ราชกุโส ปัญจนัง ปัญจยัตตา ยัตถาลุนี ปาริเนสมาโน ญาณาตากรัตวา รัสสะ ตั๋วกั๋นนา ในกาละนั้นจ้างปานหมออันพญาไปแสวงหาหลัวเปื้ออั้นแล เปื้อจักเผาไฟภาชนะอั้น ในกากุลพราหมณ์ก็มาสู่ประตู๋สวนอุยานก็หันหลัวแห้ง ใบไม้แห้งอันกองไว้ตี้นั้น เขาก็ซื้อเอาของจายเข็ญใจ๋วันนั้นแล ในวันนั้นจายเข็ญใจ๋ผู้นั้นก็ได้ภาชนะปานเป๋นต้นว่า หม้อไหหม้อคามกบาทนั้นแล ในเมื่อจายเข็ญใจ๋ได้คำ 24 บาท โดยอันลำดับกำคำก้าดอกไม้ 8 บาท ก้าหลัวแถม 808 บาท รวมกั๋นตังมวลเป๋น 204 บาทคำในคะนิงใจ๋ดังนี้แล้ว กูก็จะอุบายปองหื้อเข้าของยิ่งกว่านี้เล่าเต๊อะ ว่าอั้นมันจึงตั้งไว้ยังภาชนะอันใหญ่ใส่น้ำไว้ในหม้อใก้ประตู๋เวียง ก็อุปัฏฐากคนตังหลายฝูงหาบหญ้าสี่ห้าคน มาขายนั้นแล คือเขาได้กิ๋นข้าวน้ำทุกวันนั้นแล คนตังหลายฝูงหาบหญ้า มาขายกั๋นว่าเขาได้กิ๋นน้ำแล้ว ก็กล่าวว่าดังนี้ ดูราสหายต้าน หื้อเป๋นคุณแก่ตูข้ามากนัก ตูข้าตังหลาย จะกระตำดังฤๅนี้จาแก่ต้านนั้นจา จายเข็ญใจ๋ผู้นั้นก็กล่าวว่า ดูราเจ้า สูเจ้าตังหลาย จะกระตำคุณแก่ข้าดังอั้นก็ดี ในกาละเมื่อกิจจาการอันควรกระตำแก่ข้าแล นี้ เจ้าตังหลายก็เยียะกั๋นทำคุณแก่ข้าเต๊อะ ว่าอั้น มันก็จะเดินไปแต่ตี้นั้น มันก็มากั๋นต๋ามนิกาโดยป้อก๊าฝูงนั้น อันเกยอยู่ในหนตางบกหั้นแล กั๋นตามกับโดยป้อก๊าตังหลายฝูงอันเกยไปตวยกั๋น ตางนั้นแล ป้อก๊าตังหลายฝูงนั้นก็เกยไปในหนตางอันบกนั้น ก็บอกแก่จายเข็ญใจ๋ว่าดังนี้ ดูราเจ้า ในวันพูกนี้ป้อก๊าก็จักมา ป้อก๊ามาก็จักเอาม้าตังหลาย 500 ตั๋ว ก็จักมาสู่เวียงเฮานี้แล โส ตัสสะ วัจจะนัง สุตวา กะหาระเก อาหะ ยัมปิ เอกัง คันติกาลัง เต มะยา จะ ทิเน อะทิเตวะตานัง มาวิกิวิมจิมจาติ อันว่าจายเข็ญใจ๋ได้ยินถ้อยกำแห่งฝูงป้อก๊านั้น มันก็จึงกล่าวเซิ่งคนหาบหญ้ามาขายในเวียง 500 คนดังอั้น ดูราเจ้าตังหลาย ปัจจุบันนี้สูเจ้าตังหลาย จงหื้อหญ้าและโคนหมวดแก่ข้าเต๊อะ ข้าก็จักเอาไปขายแก่ป้อก๊าม้าตังหลาย จักมารอดในวันพูกนี้เต๊อะ ในเมื่อหญ้าอันข้าปันไปได้ขายเปื้อสูเจ้า อย่าได้ขายหญ้าแห่งสูเจ้าก่อนเน่อ ข้าจักขายหญ้าแห่งข้าแก่ป้อก๊าม้าตังหลายก่อนจาแล คนตังหลายผู้ขายหญ้าเขาก็ฮับเอากำว่าดีแล้ว เขาตังหลายก็นำเอาหมวดหญ้าได้ 500 หมวดตอนไว้ในตี้ใก้เฮือนจายเข็ญใจ๋ผู้นั้น ในวันลุนป้อก๊าม้าตังหลายก็มารอด แต่ป้อก๊าม้าเขาบ่ได้หญ้าเป๋นอาหารแก่ม้าในเมืองตังมวลก็บ่มี ก็หื้อคำปันนึ่งแก่คนเข็ญใจ๋ผู้นั้น เขาก็ขอซื้อหญ้าแก่จายเข็ญใจ๋ผู้นั้น เมื่อเลี้ยงไป 2 วัน 3 วันบ่นานเต้าใด ป้อก๊าผู้เป๋นสหายก็ได้ตางตางน้ำ คนผู้เป๋นสหายเขาก็บอกแก่จายเข็ญใจ๋ผู้นั้นว่าดังนี้ ดูราสหาย สำเภาเล่มใหญ่ก็มารอดตี้นี้ ว่าอั้น จายเข็ญใจ๋มังใค่หื้อมีเข้าของยิ่งกว่านั้นเล่า ก็ข้าเน่งใจ๋ว่าดังนี้ อุบายอันนี้มีเข้าของก็ยังมี ว่าอั้นแล มันจึงไปซื้อสำเภาเล่มนึ่ง ประกอบด้วยบริวารคนผู้เป๋นบ่าวเปื้อนแล เครื่องเขาต๋ามพร้อมจุอัน โดยคำ 3 บาท อันเป๋นของฝากแก่ผู้เจ้าสำเภานั้น เข้าของนั้นก็ยังบ่มาเตื้อ ว่าในเมื่อเจ๊าวันนั้นมันเอา เกิดเป๋นดังอั้น ป้อก๊าผู้ใหญ่ขึ้นขี่รถไปสู่ตี้จอดสำเภา ยัสสะบริวารมากนักแล้ว มันก็หื้อแหวนจุบนิ้วมือดวงนึ่งเป๋นของฝากแก่นายสำเภาแล้ว ก็ซื้อของในสำเภาตังมวลก่อน ป้อก๊าตังหลายมันก็หื้อนั่งถ้าอยู่ในตี้ใก้ แต่ตี้นั้นก็นั่งอยู่เป๋นดังป้อก๊าผู้ใหญ่ มันก็